뭐지 이 소리? 우리가 언제부터 연락이 안 된 거예요? 지금 4일째 연락 두절 상태라고. 저 아랫집 사는 사람인데요. 밤에는 좀 조용히 해주시면 어떨까 싶어서요. 저희 아랫집 504호 남자가 수상해요. 왜요? 이 밤중에 A도 없어요. 아주 썩은 애가 진동을 하는데. 제발 닥치라고요 또! 조용히 하라고! 하세요. 내 동생! 우리 아파트 어딘가에 있을 거라고! 언니